హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ కళ్యాణి కిచెన్. హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో మనం చికెన్ కందనకాయ ఫ్రై చేసుకుంటున్నాం. దానికి ముందుగా కందనకాయలు అనేవి మంచి నీట్గా క్లీన్ చేసుకోవాలి ఫ్రెండ్స్. క్లీన్ చేసుకొని కుక్కర్లో ఒక 2-3 విజిల్స్ వేసుకోవాలి. పీసెస్ ఒక 1 గ్లాస్ వాటర్, 1 గ్లాస్ వాటర్ పోసుకొని ఒక 2 విజిల్స్ వేసేసుకున్నాం. స్టవ్ ఆన్ చేసేసుకుందాం ఫ్రెండ్స్. ఒక 2 విజిల్స్ అయితే సరిపోతుంది మనకి. ఫ్రెండ్స్ 2 విజిల్స్ అయిపోయినాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసేసుకుంటున్నా. ఇప్పుడు ప్యాన్ పెట్టుకుందాం. ప్యాన్ పెట్టుకొని స్టవ్ ఆన్ చేసుకున్నాను ఫ్రెండ్స్. ఫ్రై చేసేసుకుందాం. ఇప్పుడు కందనకాయ ఫ్రై ఒక 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకుందాం ఫ్రెండ్స్. మనం చేసుకునే కందనకాయ ఫ్రైకి ఆయిల్ ఎక్కువ పట్టదు, 1 టేబుల్ స్పూన్ సరిపోతుంది. పచ్చిమిర్చి వేసుకుందాం. ఇప్పుడు కొత్తిమీర, పుదీనా వేసుకుందాం. అలాగే ఆనియన్, మంచి గోల్డెన్ కలర్ ఫ్రై అవ్వాలి ఆనియన్స్. ఒక 2 మినిట్స్ మూత పెట్టుకుందాం. ఫ్రెండ్స్ 2 మినిట్స్ అయ్యింది. ఒకసారి మిక్స్ చేసుకుందాం. ఇంకొద్దిగా ఫ్రై అవ్వాలి ఆనియన్స్. 1 టీ స్పూన్ అల్లం వెల్లిపాయ పేస్ట్, అలాగే 1 టీ స్పూన్ పసుపు. ఒక్కసారి మిక్స్ చేసుకుందాం ఫ్రెండ్స్. ఆ కందనకాయలు ఉడికించుకున్న తర్వాత ఒకవేళ మీరు పీసెస్ పెద్దగా ఉన్నాయంటే కట్ చేసుకోవాలి ఫ్రెండ్స్. అలా అయితే మనకు మంచి మసాలా పడుతుంది. ఇదిగోండి, ఇలా చిన్న చిన్న పీసెస్ కట్ చేసేసుకోవాలి. మనకు ఉడికించుకున్నాకైతే ఈజీగా కట్ చేసుకోవచ్చు మనము. ఫ్రెండ్స్ ఈ కందనకాయ ఫ్రై ఎంతమందికి ఇష్టమో కమెంట్ బాక్స్లో కమెంట్ చేయండి ఫ్రెండ్స్. మీరు కూడా ఇలానే చేసుకుంటారా, లేకపోతే ఇంకా వేరే ప్రాసెస్ ఉందా మీరు చేసేది? టిప్స్ షేర్ చేయండి. ఇప్పుడు నేను చేసిన కర్రీలో ఇంకేం చేంజెస్ చేయాలో టిప్స్ కూడా చేంజ్ చేయండి. నెక్స్ట్ టైం నేను కూడా ట్రై చేస్తాను. బట్ ఒక్కసారి నేను చేసినట్టు కూడా ట్రై చేయండి. ఎలా ఉంటుందో టేస్ట్ కామెంట్ బాక్స్లో కామెంట్ చేయండి. మీకు ఎలా వచ్చిందో టేస్ట్. ఫ్రెండ్స్ మీకు కనుక నేను చేసే రెసిపీస్ నచ్చినట్లయితే ప్లీజ్ లైక్ కొట్టండి ఫ్రెండ్స్. అలాగే కొత్తగా ఎవరైనా మన ఛానల్ చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. ఫ్రెండ్స్ 2 మినిట్స్ అయింది కదా. ఇప్పుడు మనం మసాలాలన్నీ వేసేసుకుందాం. 2 టీ స్పూన్స్ కారం, 1 టీ స్పూన్ సాల్ట్, ఒక 1/2 టీ స్పూన్ మిరియాల పొడి, అలాగే 1/2 టీ స్పూన్ ధనియాలు జీలకర్ర పౌడర్, 1/2 టీ స్పూన్ గరం మసాలా. ఇవన్నీ వేసుకొని ఒకసారి మిక్స్ చేసుకుందాం. మిక్స్ చేసుకున్నాం కదా ఫ్రెండ్స్. 2 మినిట్స్ మూత పెట్టుకొని ఫ్రై అవ్వనివ్వాలి. మసాలాలన్నీ పీసెస్కి పట్టాలి కదా ఫ్రెండ్స్. 2 మినిట్స్ అయింది. ఒకసారి మిక్స్ చేసుకుందాం. చూడండి ఎంత మంచి మసాలా పట్టేసిందో. మనం వేసిన మసాలాలన్నీ పీసెస్కి బాగా పట్టేసినాయి. కూడా బాగుంటుంది, అలాగే తొందరగా అయిపోతుంది మనకి ఫ్రై. చూడండి ఎంత మంచి మసాలా పట్టేసిందో. టేస్టీ టేస్టీ కందనకాయ ఫ్రై రెడీ.
మీరు కూడా ఒకసారి ట్రై చేసి మీకు ఎలా కుదిరిందో కమెంట్ బాక్స్లో కమెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.